హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్ ఫిట్ విత్ అన్షు. వెయిట్ లాస్ స్టార్ట్ చేయాలని అనుకుంటున్నావ్, కానీ ఎక్కడ నుంచి స్టార్ట్ చేయాలో తెలియట్లేదా? జిమ్ లేకుండా, డయటింగ్ లేకుండా సింపుల్ గా వెయిట్ లాస్ పాసిబుల్ ఆ? చాలామంది మిస్టేక్ ఏంటంటే, ఒక రోజు ఫుల్ డయట్, నెక్స్ట్ డే క్విట్. ఇది సస్టైనబుల్ కాదు. క్విక్ రిజల్ట్స్ కోసం క్రాష్ డయట్ చేస్తారు. అది బాడీకి డ్యామేజ్ చేస్తుంది. స్టెప్ 1, స్టార్ట్ స్మాల్. మార్నింగ్ 10 నుండి 15 మినిట్స్ వాకింగ్. వాటర్ ఇంటేక్ ఇంక్రీస్. స్టెప్ 2, ఫుడ్ కంట్రోల్. సింపుల్. రైస్ తగ్గించాల్సిన అవసరం లేదు. ప్రోటీన్ యాడ్ చేయండి, ఎగ్స్, దాల్. 7 రోజులు కాదు, 30 రోజుల మైండ్ సెట్. స్లో ప్రోగ్రెస్ సమానము పర్మనెంట్ రిజల్ట్స్. ఒక అమ్మాయి 65 కేజీలు నుంచి 55 కేజీలు అయ్యింది. ఎలా అంటే, డైలీ స్మాల్ చేంజెస్ మాత్రమే చేసింది. నో జిమ్, నో ఫ్యాన్సీ డయట్, ఓన్లీ కన్సిస్టెంట్. మీరు కూడా స్టార్ట్ చేయాలంటే కామెంట్లో స్టార్ట్ అని పెట్టండి. నెక్స్ట్ వీడియోలో 7 రోజుల ప్లాన్ ఇస్తా.